牛戇妹週紀簿，愛講麼个咧？今年交春過兩日，就係正月初九，天公生。阿忠伯在交春前一日，湊清河村个大人細子共下來做紅粄，做等拿來拜天公。結果吾爸阿文摎阿月姊个阿爸阿芬，兩儕在該位相爭，紅豆个好食，抑係番豆个好食，分阿忠伯罵佢兩儕，恁大人還無在正經，實在吼！承蒙你，聽𠊎講下。